자, 이번 겨울 장박 캠핑장 예약 성공했습니다. 광클에서 성공해서 나머지 두 곳, 세 곳을 가지고 저희가 좀 고민을 하다가 광클에서 성공한 곳 말고 그리고 다른 곳으로 최종 확정을 하게 돼서 미리 말씀드리니까 환불을 해주시더라고요. 자, 그래서 이제 캠리니 분도 계실 거고 또 기존에는 캠핑을 다녔지만 장박은 또 처음이야 이런 분도 계실 것 같아가지고 오늘 장박 캠핑장 선택하는 꿀팁을 정리를 좀 해봤거든요. 개가 짖네. 작년에 저희 가족은 이 장박 동계 캠핑으로 정말 행복한 시간을 보냈어요. 만족도가 상당히 높았던 그런 장박 캠핑이었는데 일단 이 겨울에 장박 캠핑 보통 한 두세 달 정도 기본으로 예약을 하는 경우가 많은데 기존에 우리가 2박 3일 이렇게 캠핑장 예약을 할 때는 좀 불편해도 하루 이틀 참고 나면 끝나잖아요. 그리고 다음번에 그 캠핑장을 찾지 않으면 되는데 장박 캠핑 같은 경우는 한번 이렇게 해서 3달 정도 계약 관계가 성립이 되는 거기 때문에 중간에 뭐 바꾸고 또 그때서야 다른 캠핑장 예약하고 이럴 상황이 쉽지 않거든요. 무엇보다 자주 이제 매주에 한 번 정도는 들락날락 해야 되기 때문에 집에서 갈 수 있는 거리를 생각하시는 게 좋습니다. 사실 제일 좋은 거는 1시간 거리? 왜냐하면 우리가 도심에 살면 살수록 도심의 공기랑 산속에 갈 때 공기가 다르잖아요. 사실 그것 때문에 캠핑을 즐기는 경우가 많은데 이제 좀 더 산속으로 간다 하면은 1시간 반 정도 넘어가니까 이게 이제 왕복으로 치고 이러면 좀 힘들 수가 있어요. 그래서 1시간 내에 거리가 있다면 좋고 그게 아니라면 1시간에서 1시간 반 정도 거리. 저는 이제 서울의 동쪽편에 살고 있거든요. 그래서 사실 경기도 포천, 가평 이쪽은 괜찮은데 인천 쪽은 조금 도심을 뚫고 가니까 거리는 비슷하더라도 시간이 더 많이 걸리고 막히는 차 안에 있고 이런 것들이 있어서 장박 때는 그 서쪽으로 가는 거 엄두를 낼 생각을 아예 하질 않고 있거든요. 이런 부분을 가지고 여러분 계신 곳에서 거리를 생각하셔서 최대한 이게 여러 번 왔다 갔다 해야 되는 거라 이 거리가 제일 중요하긴 하고요. 그리고 다음으로 저는 저희 집은 사이트 크기를 많이 보거든요. 왜냐하면 텐트 자체에 우리가 잠을 자는 텐트, 거실처럼 사용하는 텐트랑 TP 텐트를 이용해서 따로 화목난로로 부엌으로 사용하는 공간을 따로 두다 보니까 사이트 중에 상당히 좁은 사이트를 운영하고 있는 캠핑장이 있습니다. 그래서 일반적으로 평소에 사용할 때는 뭐 그냥 그런 대로 상관이 없을 수 있겠지만 저희처럼 화목난로 따로 TP 텐트 이용하는 경우는 사이트 크기를 좀 보시고 넉넉한 사이즈를 확인하고 장박 캠핑장 선정을 하시는 게 정말 좋을 것 같아요. 그래서 요거는 저희 가족은 요걸 좀 중요하게 생각하고 보고 있고요. 다음으로 저희는 그 평일에 이용이 가능한지 요걸 이번에는 좀 중점적으로 봤어요. 왜냐면 작년 저희 장박 캠핑장이 평일에는 돈을 줘도 들어갈 수가 없었어요. 그러니까 운영을 아예 딱 안 하는 거예요. 그러니까 이게 내 텐트랑 내 집은 다 거기 있는데 주중에 돈을 주고도 들어갈 수 없다라는 게 좀 뭔가 상당히 아이러니하더라고요. 왜냐면 겨울에는 좀 주중에 가고 싶을 때도 있잖아요. 그래서 주중에 뭐 연차 내고 조금 길게 가 있고 싶고 이럴 때 그럴 때 사용할 수 없는 게 작년에 상당히 불편했기 때문에 올해는 주중에도 사용할 수 있는 것, 뭐 요금을 좀 더 낸다든가 각 캠핑장마다 정책이 다르거든요. 요금을 부과하는 곳들이 있고 그래서 이런 거 체크하시면 좋을 것 같아요. 자, 그리고 또 정말 중요한 게 캠핑장 자체가 경사진 곳 있잖아요. 거기는 겨울에 화장실 가다가 쫄딱 미끄러질 수도 있고 우리가 아무리 거기서 캠지기님이 염화칼슘 뿌리고 관리를 해주신다 하더라도 저희는 작년에 정말 대단한 평지에 있는 캠핑장이었는데도 불구하고 몇 번 쫙 미끄러질 뻔해서 염화칼슘 또 뿌려달라고 부탁드리곤 했었는데 자체가 상당히 그 경사지고 이런 곳은 좀 어려움이 있죠.
장박 캠핑할 땐 이런 부분을 자세히 보셔야 됩니다. 그래서 특히나 진입로 이런 것들도 사실은 중요하죠. 그래서 겨울 캠핑이다 요걸 딱 생각을 하시고 경사도 도로 상황 이런 걸 좀 유의하시고 선택하시는 게 좋겠습니다. 그리고 또 하나는 캠지기 관리에 대한 부분인데요. 이게 캠장님들 보통 저는 만난 분들이 거의 다 대부분 너무너무 좋으셨는데 그래도 이게 겨울에는 폭설로 인해서 텐트가 주저앉는 경우도 있고 뭐 동물이 침범하는 경우, 도난 경우 막 이런 경우 사실 기분 안 좋겠죠. 그죠? 손해도 막심하고. 그래서 캠지기가 상당히 중요해서 가끔 눈도 좀 털어주시고 뭐 이럴 수 있는 그 관리되는 부분이 좀 관건이긴 한 것 같아요. 자, 그리고 많은 여성분들이 이거 중요하게 생각하실 거예요. 특히 장박 동계 캠핑은 화장실, 샤워실. 화장실은 하루에도 여러 번 온 가족이 드나들어야 되기 때문에 깨끗하고 칸수가 좀 있어줘야 다른 분들과 함께 공용으로 사용하다 보니까 급할 때 기다려야 될 정도로 화장실 칸수가 작으면 좀 곤란하겠죠. 그래서 화장실의 청결 유무 또 캠지기의 관리랑도 연관이 있지만 그것도 중요하고 저는 샤워실을 되게 중요하게 생각하는 게 우리가 일반적으로 평소에 가던 1박 2일, 2박 3일은 사실 뭐 너무 춥거나 뭐 여의치 않으면은 샤워를 패스하고 다시 돌아가서 집에 가서 샤워를 할 수도 있는 거잖아요. 근데 이 장박 캠핑은 하다 보면 진짜 샤워를 하게 되거든요. 그리고 히피 텐트에 화목난로 이렇게 사용하다 보면 냄새가 배기도 하고 자 그럴 때 샤워실이 만약에 온수가 잘 나오지 않는다던가 물이 잘 빠지지 않는다던가 수압이 약하다던가 이 부분이 좀 저는 중요하게 생각을 해요. 샤워의 질과 삶의 질과 너무나도 직결되는 부분이라서 근데 제가 이제 작년에 저희 장박했던 캠핑장 같은 경우는 신규 캠핑장이기도 했는데 샤워실이 정말 뜨거운 물이 저희 집보다 훨씬 더 뜨거운 제일 끝으로는 아예 하지도 못해요. 중간 정도에 해도 정말 뜨끈한 물이 거의 온천하다 나오는 듯한 느낌이 들었고 수압도 완전 대박. 그래서 그 때로는 아이랑 야 우리 온천하러 가자 막 이렇게 얘기를 하기도 했거든요. 주말에 캠핑장이 온천하는 것처럼 느껴지기도 했는데 그만큼 겨울철은 좀 이 샤워실 안도 난방이 잘 되어 있다던가 수압, 온도, 물 빠짐 이런 것들 다 완벽한지 이거는 정말 필수사항인 것 같아요. 그리고 아이 연령대에 따라 이 부분은 좀 달라질 수 있겠지만 실내 놀이터가 있는지 요거 되게 중요한 게 물론 이제 겨울철에 눈이 많이 오니까 앞에서 눈썰매를 타기도 하고 눈사람 만들고 뭐 이런 뒤에 놀이들이 많죠. 눈오리 만들고 이런 거 너무 재밌는데 이게 놀다 보면 좀 지겹기도 하고 어떨 때 눈이 너무 많이 오거나 너무 춥거나 이럴 때는 텐트 안에서만 계속 있어야 되니까 저희 가족은 그때 보드게임을 한 5개를 챙겨서 거기 쟁여뒀었거든요. 종류별로 다르게 계속 가족이 함께 보드게임을 하곤 했는데 그래도 아이들은 또 거기 캠핑장 친구들이랑 어울려 노는 거 좋아하고 이러기 때문에 특히 겨울철에 좋은 게 실내 놀이터가 있으면 참 좋은 거죠. 그래서 이것도 아이 연령대에 따라 체크해 보시고 선택하시는 거 좋을 것 같습니다. 자 이제 앞으로 또 이제 장박 캠핑의 계절이 다가오기 때문에 또 그 속에서 또 우리 캠핑 음식과 또 여러 가지 리뷰와 꿀팁으로 또 전해드리도록 할게요. 자, 제 채널은 리뷰와 꿀팁 전문 채널입니다. 구독 안 한 분은 구독 부탁드릴게요.